ఎంతమ్మా స్ట్రెంత్? 63 సార్. ఓకే. మస్తు ప్లేస్ ఉంది, మస్తు రూమ్ ఉంది. ప్రతిరోజు తెలంగాణను జ్ఞాపకం చేసుకోవాలి. భాస్కర్ అన్న మాట్లాడుతూ మంచి మాట చెప్పినది అర్థమైందో రాలేదు. ప్రైవేట్ స్కూళ్ళకి అసలు ఎందుకు చేర్పిస్తున్నాం? గవర్నమెంట్ స్కూల్లో ఎందుకు స్ట్రెంత్ ఎక్కువ లేదు? ఇలా మీ ఊరికి 1,60,00,000 ఇచ్చిన తర్వాతనైనా నేను ఇంట్లో ప్రజాప్రతినిధులందరినీ మీ అందరినీ రిక్వెస్ట్ చేస్తున్నా, ఏ ఊరో నా ఊరు ఈ ఆలోచనతోటి భవిష్యత్తు తరాలకు మంచి విద్యను అందించాలన్న సంకల్పంతో మన ఊరి మనబడి అనే కార్యక్రమం పెట్టి దాన్ని ఈరోజు ఇక్కడ స్టార్ట్ చేసుకుంటున్న సందర్భంగా ఈ కార్యక్రమానికి అధ్యక్షత వహిస్తున్న స్థానిక స్కూల్కు సంబంధించిన హెడ్ మాస్టర్ భాస్కర్ గారు, అంటే మీ టర్మ్లో 1,60,00,000 నాకు తెలిసి పాలమూరు జిల్లాలో ఏ స్కూల్ చైర్మన్ గిన్ని పైసలు గిన్ని పనులు లేదు. అందుకే మా అదృష్టవంతులని చెప్తున్నాను. మీతో పాటు ఈ వేదిక మీద ఉన్న అందరూ కూడా అదృష్టవంతులు. ఎందుకంటే ఇన్ని 1,60,00,000 రూపాయలకు సంబంధించిన ఒక్క స్కూల్కి పనులు జరుగుతున్నప్పుడు మీరందరూ పాలు పంచుకోవడం అనేది చాలా సంతోషకరమైన విషయం. అదేవిధంగా సీనియర్ నాయకులు శివరాములు మిగతా గ్రామాలకి ఆకారం అందించాలన్న ఆలోచనతో 7,200 కోట్ల రూపాయలు ఈ మన ఊరి మనబడికి పెట్టి 3 విడతలుగా ముందు 35%, తర్వాత 30%, తర్వాత 30% 3 ఫేజ్ల కింద వస్తాయి. ఈ మండలంలో ఎన్ని గ్రామాలు ఉంటే ఎన్ని స్కూళ్ళు ఉంటే అన్ని స్కూళ్ళల్లో ఇప్పుడు 3వ వంతు భాగం అన్నట్లు. దానిలో భాగంగా ఎక్కడైతే స్ట్రెంత్ ఎక్కువ ఉందో, ఏ స్కూల్ అయితే స్ట్రెంత్ ఎక్కువ ఉందో ఆటోమేటిక్గా ఆ స్కూళ్ళను సెలెక్షన్ చేసి స్కూళ్లకు కావాల్సిన అన్ని సదుపాయాలు, డ్రింకింగ్ వాటర్ కానీ, ఎలక్ట్రిసిటీ కానీ, ఫర్నిచర్ కానీ, ఇప్పుడు ఈ రూమ్లతో పాటు నేను యాక్చువల్గా ఈ రూమ్లు 6 రూములు రావు, కానీ ఈ స్కూల్కు ఒక గొప్ప చరిత్ర ఉంది. 100 సంవత్సరాలకు పైగా చరిత్ర ఉన్న ఈ స్కూల్లో చాలా మంది చదువుకొని పెద్దవాళ్ళు అయ్యారు. కాబట్టి ఈ స్కూల్ను కూడా ఇంకా మనం మోడల్ స్కూల్గా తయారు చేయాలన్న ఆలోచనతో కలెక్టర్ గారిని స్పెషల్గా రిక్వెస్ట్ చేసి మళ్ళీ ఒక 6 రూములు ఈ స్కూల్కి ఇవ్వడం జరిగింది. ఈ కన్స్ట్రక్షన్ మొత్తం అయిన తర్వాత మళ్ళీ డిజిటల్ క్లాస్ రూమ్ ఉంటుంది, ఫర్నిచర్ కూడా మొత్తం వస్తుంది. అన్ని కలిపితే ఇంకా కొంచెం డబ్బు ఎక్కువనే అవుతుంది. 1,40,00,000 కంటే కూడా ఇంకా ఎక్కువ అవుతుంది. అందుకే ఇక్కడ పనిచేసే కాంట్రాక్టర్ ఎవరో కానీ డే నైట్ కష్టపడాలి. ఎంత తొందరగా వీలైతే అంత తొందరగా కంప్లీట్ చేసి ఈ విద్యా సంవత్సరం స్టార్ట్ అయ్యే లోపల కంప్లీట్ చేస్తే విద్యార్థులకు అది ఉపయోగంలోకి వస్తుంది. దాన్ని మీరు మైండ్లో పెట్టుకోవాలని కోరుతా ఉన్నాను.